안녕하세요. 티에 대해 쉽고 재밌게 안내하는 홍차 언니입니다. 여러분, 건강 잘 챙기고들 계시나요? 요즘 바이러스 때문에 아주 너무들 심각하죠? 모두 같은 생각이겠지만 요즘 같아서는 아프면 안 되잖아요. 그래서 준비했습니다. 면역력을 높여주는 허브티 블렌딩을 2번의 시간에 걸쳐서 소개시켜 드릴 건데요. 첫 번째로 오늘은 바이러스, 기침, 발열, 콧물, 가래 증상을 완화시켜주는 허브티 블렌딩을 준비했고요. 다음 시간에는 향신료를 이용해서 만들어 볼 겁니다. 자, 그럼 오늘 만들 면역력을 높여주는 허브티 블렌딩 함께 하세요. 오늘 면역력이 좋은 허브티 블렌딩 티 재료를 소개시켜 드릴게요. 첫 번째로 로즈잎입니다. 로즈잎은 발열료 빼앗긴 비타민C 보충에 좋은 허브로 감기에 도움이 되는 각각의 작용이 종합적으로 효능을 발휘한다고 보시면 됩니다. 감초입니다. 감초는 기침이 나오거나 가래가 생길 때 아주 효과적입니다. 면역력을 강화시키는 효능으로 최근 주목을 받고 있는 에키네이셔입니다. 항바이러스 작용이 있어서 감기의 초기 증상에 활용하면 아주 좋은 허브입니다. 플라보노이드가 풍부하고 발한 작용이 있는 엘더플라워는 땀을 내서 열을 내리는 작용을 하는데요. 항염 작용과 함께 콧물이나 가래 증상도 완화하는 효능이 있습니다. 인삼인데요. 인삼은 육체적, 정신적 강장 효과가 있는 허브로 체력 회복에 효과적이며 감기가 걸리지 않는 체력을 만들고요. 면역력 향상에 아주 많은 도움이 됩니다. 네, 이제 블렌딩을 시작해 볼게요. 가장 먼저 주재료인 로즈잎 2 정도 넣으실 거고요. 그리고 에키네이셔라고 하는 허브를 1 정도 넣을 겁니다. 여러분 보통 많이들 보신 감초가 아마 이런 상태일 거예요. 그런데 제가 오늘 사용할 감초는 요거예요. 어떻게 틀리냐? 처음에 보여드렸던 감초가 사실 효능이나 맛은 훨씬 강해요. 그래서 상당히 조심히 써야 하거든요. 반면에 이렇게 덩어리가 조금 이쁘게 모인 가지 모양으로 되어 있는 감초는 티로 우렸을 때 은은한 맛을 줍니다. 그래서 제가 오늘 사용할 티는 우릴 거이기 때문에 다리지 않고 요 감초를 사용할게요. 요 정도 사용할게요. 네, 요 정도 사용할 겁니다. 엘더플라워 2분의 1 정도 사용하겠습니다. 그리고 인삼, 갖고 계신 게 인삼이든 홍삼이든 상관없거든요. 그래서 2분의 1 넣었습니다. 자, 완성이에요. 그래서 섞어 볼게요. 완성입니다. 향을 한번 맡아볼게요. 먼저 한약재 향이 먼저 나네요. 감초하고 인삼이 들어있어서 한약재 먼저 치고요. 그런 다음 은은하게 허브 향이 납니다. 네, 이제 티를 우려보도록 하겠습니다. 한 잔 분량으로 한 2g 정도 될 것 같죠? 그 정도 우릴게요. 네, 물은 95도의 물 준비했고요. 시간은 3분 우리도록 하겠습니다. 네, 완성이네요. 찻잔에 옮겨 볼게요. 완성입니다.
완성된 블렌딩 티 맛을 표현하면 은은한 임산차 맛에 허브의 맛이 나는데요. 중요한 것은 면역력 하면 대표로 하는 에키네이션은요, 항바이러스 작용이 있어서 감기 초기 증상에 아주 좋은 허브예요. 또 로즈잎은요, 비타민 C가 아주 굉장히 많이 들어있는 허브인데요. 레몬의 무려 20에서 40배나 되는 엄청난 비타민 C를 가지고 있는 허브예요. 감기 걸리면 비타민 C 많이 먹으라고 하잖아요. 그러니 오늘 우리가 만든 이 허브티는요, 티가 아닌 약이라고 생각하시고 드시면 좋을 것 같아요. 좀 써? 그러면 꿀이나 설탕 같은 거 첨가하셔서 편안하게 드셔도 좋을 것 같습니다. 오늘 함께 만들어 본 이 허브티 블렌딩으로요, 여러분 꼭 도전하셔서 면역력 쑥 올리시고요, 바이러스 이겨내는 몸 함께 만들어 보자고요. 자, 오늘도 함께 해주셔서 감사합니다. 홍차 언니는 다음 시간에 또 찾아뵐게요. 여러분 안녕.